ఆన్లైన్ క్లాసుల హంగామతో మేము ఆగమైపోతున్నాము. పాఠమర్థం గాక పడరాని పాటలు మేము పడుతూ ఉన్నాము. పాఠమర్థం గాక పడరాని పాటలు మేము పడుతూ ఉన్నాము. కేబుల్ ఉంటేనేమో ఓ నెంబర్ అంటీరి, డిటిహెచ్లోన ఇంకోటి అంటీరి. ఓ క్లాసుకేమో టీషర్టు అంటీరి, డిడి యాదగిరిలో ఇంకోటి అంటీరి. ఏ క్లాసు ఎన్లాని వెతుకులాడలేక ఉన్న సమయమంతా ఉత్తదైపోయింది. ఆన్లైన్ క్లాసుల హంగామతో మేము ఆగమైపోతున్నాము. పాఠమర్థం గాక పడరాని పాటలు మేము పడుతూ ఉన్నాము. పాఠమర్థం గాక పడరాని పాటలు మేము పడుతూ ఉన్నాము. 12 గంటలకు పాఠమొస్తాదని పిల్లగాడికి నేను ఫోన్ చేసి చెప్పితే, పాఠమిన్నావాని మరలా అడగబోతే పవరు పోయి నేను వినలేదు అనబట్టే. ఆన్లైన్ క్లాసుల హంగామతో మేము ఆగమైపోతున్నాము. పాఠమర్థం గాక పడరాని పాటలు మేము పడుతూ ఉన్నాము. పాఠమర్థం గాక పడరాని పాటలు మేము పడుతూ ఉన్నాము. క్లాసు గ్రూపులు చేసి ఓ మార్కు మేము పెడదామంటే, స్మార్ట్ ఫోనులల్లా క్లాసు గ్రూపులు చేసి ఓ మార్కు మేము పెడదామంటే, సెల్లు నోడికేమో నెట్టు లేకపాయే, నెట్టు నోడి సెల్లు ఇంట్లో లేకపాయే. ఆన్లైన్ క్లాసుల హంగామతో మేము ఆగమైపోతున్నాము. పాఠమర్థం గాక పడరాని పాటలు మేము పడుతూ ఉన్నాము. పాఠమర్థం గాక పడరాని పాటలు మేము పడుతూ ఉన్నాము. గురువు లేని చదువు, బడి లేని విద్యాని తల్లిదండ్రులంతా తల్లడిల్లుతుండ్రు. గురువు లేని చదువు, బడి లేని విద్యాని తల్లిదండ్రులంతా తల్లడిల్లుతుండ్రు. ఆన్లైన్ క్లాసుల హంగామతో మేము ఆగమైపోతున్నాము. పాఠమర్థం గాక పడరాని